বেটায় আর্জেন্ট আলিম অইয়া আইছে, আর্জেন্ট পাসপোর্ট অয় দেখইন না নি, আর্জেন্ট কাম অয়। আর্জেন্ট আলিম 3 দিন, 7 দিন, 40 দিন লাগাইয়া আইলে আর্জেন্ট আলিম। অউ যে আবু তাহা আদনান না কিতা এক বেটা, আপনারা আইজকাইল মোবাইল ব্যবহার করইন পাইবা, হ্যাঁ, আহমদুল্লাহ। তাইন না করইন যে দাঁড়াইয়া কেউরে সম্মান দেওয়া ঠিক নায়, কিন্তু কামালউদ্দিন জাফরি সাব আইছইন। আমরার দেশো এক বেচারা আমেরিকাত থাকইন, বছরে বছরে আইন। বেচারায় কইছইন যে তাইন ইংলিশ লিগো না English football league না কিতাত ওটাত খেলাইছইন, প্রিমিয়াম লিগো খেলাইছইন। ইতা তাইন লন্ডনো গিয়া খেলাইছইন, বউত পয়সা রুজি করছইন, বাদে বুঝছইন হারাম। আল্লাহু আকবার। ই আলিম সাব তো নয়া অইছইন দেখা যায় মাতউক্কা। গভীর ষড়যন্ত্র চলতে আছে, রাষ্ট্রীয়ভাবে, আন্তর্জাতিকভাবে। আমরার ইউনিভার্সিটিগুলা, আমরার বড় বড় দ্বীনি প্রতিষ্ঠানগুলা, ইসলামী মাদ্রাসাগুলারে মুনাফিক অকলে দখল করিয়া এখন এরারে দিয়া কাফির অকলর মাত এরারে দি মাতানি লওয়া। আমারে মাফ করবা, আপনারা আমার আপনজন। আমি হুনছি এক বেটায় কইছে, আমার রসুলুল্লাহর মুখো দুর্গন্ধ আছিল, কারণ নবী অইলা মাটির মানুষ। আমার শরীরটা জ্বলি যার রাগে, কিলা জ্বালা মিটাইতাম আমি কুনু জুইত পাইয়ার না। আপনারা হুনছইন না নি, এক বেটায় কইছে যে কলিমা দুই টুমা অইতো, উপরে লা ইলাহা ইল্লাল্লাহ লেখা থাকতো, নিচে মুহাম্মদুর রাসূলুল্লাহ লেখা থাকতো। জানইন না তে সার্চ দি দেখইন যেন পাইবা। এখন অলা অবস্থা অইছে, দুনিয়াত বউত মসজিদ বার অইছে, মসজিদর সামনে লেখা লা ইলাহা ইল্লাল্লাহ মুহাম্মদুর রাসূলুল্লাহ নাই। বেটায় মানষরে বুঝাইতো চায়, নবীও ভুল করছইন, কারণ তাইন মানুষ, মানষর ভুল অয়। বুঝাইতো চায়, আমরার নবীর মাঝে কুনু বেশকম নাই। নবীরও ঘুম আইতো, আমরারও ঘুম আয়। নবীও খাইতা, পেটো ভুক লাগতো, আমরাও খাই। নবীও বিয়া শাদি করছইন, আমরাও বিয়া শাদি করি। নবীও বাচ্চা কাচ্চা পাইছইন, আমরাও বাচ্চা কাচ্চা পাই। আল্লার নবীয়ে বাজার খরচ করছইন, আমরাও বাজার খরচ করি। বেশকম এক জোড়া, খালি তান কাছে ওহী আয় আর আমরার কাছে ওহী আয় না। আপনে যদি কইন যে ডক্টর আব্দুস সালাম পাকিস্তানর বড় এক বৈজ্ঞানিক, তাইন আর আমার মাঝে মোটেও বেশকম নাই। তাইন খালি বৈজ্ঞানিক আর আমি বৈজ্ঞানিক নায়। মাতইন না। দেশর শ্রেষ্ঠ পাইলট তাইন আর কিতা, আমার আর তান মাঝে বেশকম? তাইন অইলা গিয়া দেশর বাছা পাইলট আর আমি খালি পাইলট নায়। অউ বেশকম অইগেছে নি? মাতউক্কা। বেটায় কইছিল, "আরে আফসোস, জুম্মা নিজেউ পড়াইতাম পারলাম না, খালি দুই খুতবার মাঝখানো ইমাম সাবে বইয়া কিতা কলে কলে টুট দি দেখি লাড়ইন বা। এরুতা আমি জানি না, নাইলে ইতা জুম্মা জাম্মা আমি পড়াইতাম পারলাম না।" মাতইন না তে, লাগাইলাও না। আগুয়াও। বেটায় আর্জেন্ট আলিম অইয়া আইছে, আর্জেন্ট পাসপোর্ট অয় দেখইন না নি, আর্জেন্ট কাম অয়। আর্জেন্ট আলিম 3 দিন, 7 দিন, 40 দিন লাগাইয়া আইলে আর্জেন্ট আলিম। আইয়া কইলো আমারে, ইমাম সাব না থাকলে আমারে নমাজো দিবায়, কারণ আমি ইতা বউততা জানি। আচ্ছা, ঠিক আছে। মানষে দিছইন ইমামতিত। পয়লা রাকাতো গিয়া পড়িছে বেটায়, সূরা ফাতিহা পড়িয়া পড়ছে, "কুল আউযু বিরাব্বিন নাস, মালিকিন নাস, ইলাহিন নাস, মিন শাররিল ওয়াসওয়াসিল খান্নাস।" সারা সূরা শেষ করছে। অখন পয়লা সূরা মুখে দিয়া আইছে, সূরা নাস, অখন ঠেকছে বিপদো, কয় রে, নাস যে পয়লা পড়লাম, বাদে কিতা, বাদর রাকাতো কিতা পড়তাম? অউ যে আর্জেন্ট আলিম, মাতইন না? আর্জেন্ট আলিম অইলে তো ইতা জানার কথা নায়। রুকু করিয়া সইজদাত গিয়া পয়লা সইজদা বেটায় ঠিকঠাক মতো দিছে, আর 2 নম্বর সইজদাত তনে তো আর বেটায় আল্লাহু আকবর কয় না, আর মুসল্লি অকলেও মাথা তুলতা পারইন না। ইলা কত সময় মাথা লইয়া বইবো, এক মুসল্লিয়ে মাথা তুলা মারি দেখইন, ইমাম সাবর খবর নাই। ইলা আর্জেন্ট আলিম অকল আমরার মাঝে বার অইছইন, এরার সম্পর্কে আমরার কুনু জ্ঞান নাই, এরারে জীবনে দেখছি না, কিন্তু সুন্দর বক্তব্য হুনি আমরা কিতা করি, কই যে এইনউ ঠিক আছইন, আগর আলিম অকল ঠিক আছলা না। নাউজুবিল্লাহ কইতাইন না, না? অউ যে আবু তহা আদনান না কিতা বেটা, বেটায় কইছে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কয়েকবার চেষ্টা করছইন আত্মহত্যা করিলাইতা। দুনিয়ার কুনু আলিমে কইছইন না, আখতা বেটায় হুনিয়া কইবো, "দেখো বেটা কত বড় আলিম।" যেটা দুনিয়ার কুনু আলিমে জানইন না, অউ বেটা আলিম না, স্কুল কলেজ ভার্সিটিত পড়িয়াও বেটায় ইতা কথা কইতো পারছে। মাতইন না, কুল্লু জাদিদিন লাজিজুন, হকল নয়া মজা। মাতইন না, নয়া এক তরকারি রানলে মজা লাগে। অউলা বেটায় কইছে আর মানষে হুনছইন। বিরাদরানে ইসলাম, গভীর ষড়যন্ত্র চলতে আছে, রাষ্ট্রীয়ভাবে, আন্তর্জাতিকভাবে। আমরার ইউনিভার্সিটিগুলা, আমরার বড় বড় দ্বীনি প্রতিষ্ঠানগুলা, ইসলামী মাদ্রাসাগুলারে মুনাফিক অকলে দখল করিয়া এখন এরারে দিয়া কাফির অকলর মাত এরারে দি মাতানি লওয়ার। ফাগড়ির চিফা বায় যুদি বারয়, মুছ আর দাড়ির মাঝখানেদি যুদি মাত বারয়, তে মানষে বিশ্বাস করবো। কথা ঠিক নি না? আজকে বেদিন কাফির এক কথা কইলো, "তুমরার নবী অলা।" হ্যাঁ? তো আমরা কইমু, "তুমি তো কইবায়উ, তুমি তো বেইমান।" দেখছে, ইতা দিয়া গিলাইতো পারের না। অউ বার করছে কলা। কলা বার করছে, কলার ভিতরে ট্যাবলেট হারাইয়া খাওয়ার। বুঝছইন নি কলা কারে কয়? দাড়ি, টুপি, পাঞ্জাবি যুদি থাকে, আগর ময় মুরব্বি অকলে কইতা পারবা, বাইচ্চাইন্তরে ট্যাবলেট খাওয়ানি যাইতো না, মাইয়াইন্তে কলার ভিতরে ট্যাবলেট হারাইয়া বাইচ্চারে কলার লগে খাওয়াইতা। বাইচ্চায় বুঝতো না, কলা খার না ট্যাবলেট খার। মিয়াসাব অকলরে টেকা দিয়া, লাম্বা লাম্বা টেকা দিয়া, কলা বানাইয়া ছাড়ছে, ভিতরে ট্যাবলেট হারাইয়া। কুন সময় কিতা কয় মিয়াসাবে বুঝে না, কারণ পেট্রো ডলার পাইয়া মাথা গরম। পেট্রো ডলার পাইয়া মাথা। এগুলো মানষে খুব বুঝাইছে আমরারে যে দুরুদ একটাউ, আল্লাহুম্মা সাল্লি আলা বারিক আলা, আর কুনু দুরুদ নাই। অউ দুরুদ অগুইন অইলো made in Medina, আর বাকি সব অইলো made in Pakistan, made in India, অউ অতা। নাউজুবিল্লাহ পড়উক্কা। আচ্ছা, আপনারারে কই, সব দলর আলিম অকল যারা রসুলুল্লাহর নাম উল্লেখ করইন আর দুরুদ পড়ইন, সবে পড়ইন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইটা তো কুনু হাদিসর কিতাবো নাই যে রসুলুল্লায় কইছইন, "তুমরা আমার নাম পড়লে দুরুদ পড়িও অলা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" সবে পড়ইন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আর জিকাইলে কইন দুরুদ মাত্র সাল্লি আলা বারিক আলা, আর কুনু দুরুদ নাই। আচ্ছা, কউক্কা চাই, অউ কথায় আর কাজে মিল পাইছইন নি? মিল নাই। মাতউক্কা? আমরার দেশো এক বিচারা আমেরিকাত তখন বসে বসে আইন, বিচারায় কইছইন যে তাইন ইংলিশ লিগো না English football league না কিতাত অতাত খেলাইছইন, প্রিমিয়াম লিগো খেলাইছইন। ইতা তাইন লন্ডনো গিয়া খেলাইছইন, বউত পয়সা রুজি করছইন, বাদে বুঝছইন হারাম। আল্লাহু আকবার। ই আলিম সাব তো নয়া অইছইন দেখা যায়, মাতউক্কা। তাইন বাদে খেলাইলে বুঝছইন, মানে এর মানে অইলো তাইন 15, 20, 30 বছর পর্যন্ত খেলাইলিছইন, 30 বছর পর্যন্ত তাইন হালাল হারামর বেশকম বুঝছইন না। হ্যাঁ, তাইন কইছইন তাইন রকেট ছড়িছইন। তানে কিতা আগর যে আমেরিকার প্রেসিডেন্ট আছিল ট্রাম্পে তানে কয়েকবার দাওয়াত করছে যাইবার লাগি, তাইন তফসিরুল কোরআন করবার লাগি ট্রাম্পর দাওয়াতরে প্রত্যাখ্যান করছে। তানরে নাসা তনে বুঝি বারবার দাওয়াত করা অইছে। নাসা কুনু শব্দ নায়, শব্দটা অইলো নাসা। মাতউক্কা, শব্দ কিতা? নাসা। এইসব উদ্ভট কথাবার্তা যারা কয়, কথা বুঝছইন না? এরারে চিনিয়া রাখার দরকার আছে নি নাই? হ্যাঁ? যারা কইন কারো সম্মানে দাঁড়ানি ঠিক নায়, অথচ নিজর শায়েখ আইছইন, দাঁড়াইয়া রিসিভ করছইন। আপনারা আইজকাইল মোবাইল ব্যবহার করইন পাইবা। হ্যাঁ? আহমদুল্লাহ, তাইন না করইন যে দাঁড়াইয়া কেউরে সম্মান দেওয়া ঠিক নায়, কিন্তু কামালউদ্দিন জাফরি সাব আইছইন, উবাইয়া, সামনে দিয়া আগুয়াইয়া মুসাফা কররা, এর ঠিক আছে, নিজর ব্যাপারে সব ঠিক। উম্মতরে বিভ্রান্ত করার লাগি বক্তব্যটা ভিন্ন। নাউজুবিল্লাহ পড়উক্কা। বাবা, দাড়ি আমার তনে লাম্বা না? মাতউক্কা, আহমদুল্লাহ সাবর দাড়ি আমার তনে বহুত লাম্বা, অতখান অইবো, এক 3 মুঠ দাড়ি। বালা কথা, আমি না করি না, কিন্তু কথায় কাজে মিল নাই।